ఏం పని దానికి ఇంట్లో పడి ఊరికే తింటుంది. ప్లీజ్ అందరూ ఈ వీడియో కంప్లీట్ గా చూడండి. అసలు ఏం జరిగిందనేది మీకే అర్థమవుతుంది. ఏరా మీ ఆవిడ ఖాళీగానే ఉంటుందా? ఏమ్మా మీ కోడలు అంత చదివింది కదా, ఇప్పుడు ఇంట్లోనే ఖాళీగానే ఉంటుందా? ఎవరు చూసినా ఇదే వరుస. నాకు అర్థం కాదు, మేము ఊరికే ఉన్నామా? కూరగాయలు కొనడం, వంట చేయడం, ఇల్లు తుడవడం, అంట్లు తోమడం, బట్టలు ఉతకడం, ఆయన బట్టలు, పిల్లల బట్టలు, పిల్లలకు తినిపించడం, స్కూల్లో దిగబెట్టడం, సాయంత్రం తీసుకురావడం, స్నానాలు చేపించడం, తినిపించడం, మళ్ళీ పడుకోబెట్టడం. ఇదంతా ఎవరు చేస్తున్నారు? మాకేమైనా జీతం ఇస్తున్నారా, లేక ఆదివారం సెలవిస్తున్నారా? ఆ తరువాత చికెన్ చేయి, మటన్ చేయి అంటూ పనులు ఇస్తున్నారు. మరి ఎందుకు ఊరికే ఖాళీగా ఉంది ఎలా అనాలనిపిస్తుంది మీకు? మీరు ఎక్కడికి కావాలంటే అక్కడికి హ్యాపీగా తిరిగేస్తున్నారు. పైగా మీకు పర్మిషన్స్ కూడా అవసరం లేదు. కానీ మాకు ఈ 4 గోడలు, ఇల్లు, భర్త, పిల్లలే మా ప్రపంచం. మీకు చెప్పనా, అన్ని జాబుల కంటే హౌస్ వైఫ్ రోల్ ప్లే చేయడం పెద్ద టాస్క్.